ซื่อน้องธิดาลาวไปถึงราชบุรี คนแถวนั้นต้อนรับขับสู้กันดีขนาดนี้ มาลัยล้นมือ โดยเฉพาะเดี๋ยวหนังตะลุงขึ้นมาประกบกับน้องธิดาลาว เฮ็ดให้เสียงหัวแตกวื่นๆ อยู่ทางด้านหน้าเวที สบายดี FC แฟนคลับ มาพบมาพ้อกันตอนเดิกๆ ดื่นๆ ก่อนนอน เอาอีกคลิปหนึ่งก็แล้วกัน โดยเฉพาะคือ FC ของน้องธิดาลาว ผู้ที่คองคอยเบิ่งคอนเสิร์ตแรกอยู่ที่ราชบุรี และเป็นครั้งแรกที่ได้มาพบพ้อมาปะทะกับเดี่ยวหนังตะลุง ซึ่งเป็นครูบาอาจารย์ทางด้านการแสดงหนังตะลุง ผู้ที่มีชื่อเสียง อยู่ในประเทศไทย อยู่มาเลเซีย แล้วก็ข้ามฝั่งของมาทั้งประเทศลาว ก็ฮู้จักเดี่ยวหนังตะลุงเช่นเดียวกัน ท่านผู้ชม FC แฟนคลับ เดี่ยวหนังตะลุงขึ้นไปกล่าวอีหยังจักอย่าง แล้วก็เปิดทางเป็นผู้ประกาศ บอกแฟนๆ เอง เป็นผู้ประกาศว่าน้องธิดาลาวขึ้นมาเทิงบนเวที แล้วหลังจากที่น้องธิดาลาวฮ้องเพลงสำเร็จเสร็จสิ้น พ่อเดี่ยวหนังตะลุงก็ขึ้นมาทางฉากหลังของเวที ฮ้องเอาลูกสาวธิดาลาวมาฮับพ่อแด่ มาฮับพ่อแด่ บ่คิดบ่ฝันว่าเดี่ยวหนังตะลุง จะสามารถเว้าภาษาลาว จะสามารถเว้าภาษาอีสานได้ อันนี้คือความมหัศจรรย์ เจเบาลาวเคยเว้าก่อนหน้าคลิปหนึ่งแล้วว่า เขาเจ้ามีความสามารถเลิศล้ำกว่าผู้ที่มีสายตาดีกว่าพวกเฮา มีความสามารถล้นหลาม เบิ่งแหม เว้าภาษาไทยก็ได้ เว้าภาษาใต้ เว้าภาษาเหนือ เว้าภาษาอีสาน เว้าภาษาลาว คือได้หมด สื่อสารกันเข้าใจ แล้วที่สำคัญไปกว่านั้น พวกเจ้าฮู้บ่ FC แฟนคลับทางราชบุรีน่ะ แห่กันเอามาลงเอามาลัยไปให้ จับมือถือแขน ขอกอด ขอจูบก็มี โอ้ย ตั้งแต่ติดตามธิดาลาวมาเป็นครั้งแรกที่ข้อยฮู้สึกอบอุ่น ฮู้สึกว่า FC แฟนคลับ ผู้ที่เขาเอามาลัยมาให้ เอาทิปมาให้น่ะ มีความจริงใจต่อน้องธิดาลาว ก็คือเวทีนี้เวทีเดียวตั้งแต่ติดตามมา อยากให้ทุกคนไปเบิ่งคลิปนี้ เจเบาลาวคัดจ้อนเอามาแล้ว ตั้งแต่ตอนเดี่ยวประกาศน้องธิดาลาวฮ้องเพลง แล้วก็มีภาพบรรยากาศที่ FC แฟนคลับไปให้ทิปหน้าเวที แล้วก็ตอนฮ้องเพลงจบและพ่อเดี่ยวขึ้นไป มันม่วนขนาดใด อยากให้ทุกคนไปชมคลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย สปป.ลาว จาก สปป.ลาว พี่น้องครับ เขาเพียงอายุ 11 ขวบ ยิ้มสู้ๆ นะคะ แต่มีคนใจบุญก็คืออาจารย์ภูศิวิไล นำเอาเด็กอายุ 11 ขวบคนนี้ ที่อยู่บ้านลำบากยากจน เป็นชาวเขาเผ่าตะโอย เดินทางไกลๆ ไกลมากกว่าจะมาถึงได้ ความฝันของเขาที่เขาหอบมา พี่น้องอย่าทิ้งความฝันของเขาและอย่าเหยียบย่ำทำลาย ขอให้ท่านผู้ชมช่วยเติมเสริมความฝันของเขาคนนี้ ให้เป็นศิลปินดัง ให้เหมือนพี่ต้นข้าวให้ได้นะครับ ปรบมือให้กับน้องธิดาลาว ศรีวิไลจ้ะ เอ๊ะ เดี๋ยว ต้องพี่ขึ้นก่อนลูก โอ้โห สุดยอดเลยครับ ดนตรีครับ อันนี้ดนตรีสดนะครับ ดนตรีเล่นสดครับ ขึ้นไปโยนบนเวที ขึ้นไป มาจูบหมอพอเลย เดี๋ยวถามหนูแป๊บนึงนะคะ เดี๋ยวหนูไป เออ มาจูบหมอพอเลย พ่อบ่เห็นห้อง มาจูบพ่อ พ่อเดินไม่ถูกลงมา ราชบุรีนะลูกนะ ที่นี่นะครับ ที่นี่ไม่ใช่แขวงสะหวันนะเขตนะ ถ้าสะหวันนะเขตไม่ได้ใบเดียวหรอกลูก นะครับ ผู้ใหญ่ใจดีใครเอ่ย ใครมามอบรางวัลให้น้องหน่อยจ้ะ มาเลยครับพี่น้องครับ เด็กตัวเล็ก ตัวแทนของท่าน สส. นะครับ ที่ใครเอ่ย ขอบคุณครับ ขอบคุณนะครับ ขอบคุณเขาด้วยนะลูก ขอบคุณรางวัลน้ำใจจากคุณพ่อคุณแม่ด้านหน้าเวทีด้วยนะคะ อันภาษาลาวนี่ ภาษาบ้านเอง ภาษาลาวยังเว้าได้อยู่บ่ลูก เว้าได้อยู่ค่ะ คันเวลาเฮาพ้อกันจังซี่ เขาเอิ้นจังใด สำบายดีค่ะ ผมไม่ได้ป่วยอะไรนี่ เขาเอิ้นหยังดอก สบายดีค่ะ แต่ผมไม่เคยเลย ผมไม่ได้ป่วยอะไร อ๋อ สวัสดีนี่สบายดี แม่นค่ะ คนอื่นจะคิดแนวใด เจบ่าวลาวบ่ฮู้ ตามที่เจบ่าวลาวเบิ่งบรรยากาศมื้อนี้แล้ว เจบ่าวลาวขอเว้าคำนี้ได้บ่ เป็นเวทีเดียว เป็นเวทีแรก ที่เจ้าของวง เจ้าของเวทีให้เกียรติน้องธิดาลาวขนาดนี้ น้องฮ้องเพลงจบ ก็ขึ้นไปประกบ แล้วก็สัมภาษณ์น้องธิดาลาว แล้วก็เรียกร้องให้บรรดาท่านผู้ชม ไผอยากสนับสนุน ไผอยากให้มาลัยน้องธิดาลาวก็มาให้ได้ เพราะน้องจะเอาไปต่อยอด ทำพอกทำเพลง เฮ็ดเพลงใหม่ ในเมื่อเจ้าของวงเปิดโอกาสขนาดนี้ ประกาศขนาดนี้ มันก็ต้องมีคนมาให้ ตอนฮ้องเพลงก็มีคนมาสนับสนุนมาให้ทิปอยู่แล้ว หลังจากที่เดี่ยวหนังตะลุงประกาศก็มีคนมาให้ โอ้ จำนวนเงินบ่ธรรมดา 200-300 ผู้ละ 200-300 ผู้ละ 100 ป๊าดโธ่ ซึ่งมันเฮ็ดให้เจบ่าวลาวรู้สึกซาบซึ้งน้ำใจ จากเดี่ยวหนังตะลุง และอยากให้มาตลอดเลยนะ เห็นแบบนี้นะท่านผู้ชม อยากให้มาตลอด คือเจ้าของเวทีเขาบ่หวง เขาต้อนรับขับสู้ แบบหาโอกาสแบบนี้ในเวทีอื่นบ่ได้อีกแล้ว เพราะแม่นหยังติ เพราะเดี่ยวหนังตะลุงเป็นเวทีค่อนข้างว่าเวทีแสดงหนังตะลุง และเพราะฉะนั้น เขาเอิ้นว่าหยังเกาะ สคริปต์มันบ่ยุ่งบ่ยาก มันบ่หลายคือหมอลำ หมอลำนี่ศิลปินของเขานี่ก็เป็น 10 คนแล้ว แล้วก็ยังมีตลกตะเล็ก ช่วงตลก เพราะฉะนั้นหาเวลาสอดแทรกขึ้นไปนี่มันยากที่สุด ถ้าบ่เป็นวงที่เขาเจ้าเอ็นดูสงสารแท้ๆ เขาจะบ่เอาไปขึ้นเด็ดขาด เพราะมันไปเฮ็ดให้สคริปต์วงเขายุ่งเหยิงเนาะ น้องธิดาลาวก็มีโอกาสได้ไปขึ้นวงหมอลำก็บ่กี่เท่าใดวง เป็นวงที่เขาฮักเขาหอมธิดาลาวแท้ๆ บ่เอ่ยชื่อทุกคนก็ฮู้แล้วล่ะ แต่ว่ากับวงของพ่อเดี่ยวนี่แหละแม่น สคริปต์เขาบ่ยุ่งบ่ยากบ่หลายคือวงหมอลำ มันก็เลยมีเวลาให้น้องธิดาลาวหลาย มีเวลาพูดคุยโอ้ลมกันหลาย มันจึงเกิดเห็นภาพบรรยากาศแบบนี้เล็ดลอดออกมา FC แฟนคลับ อุ้ย ทั้งด้านหน้าเวทีก็ให้ทิปน้องธิดาลาวกันระเนระนาด อยู่ในไลฟ์สดก็เห็นพ่อภูแม่เพิ่งอ่านมาตลอด ผู้ละ 200-300 ให้มาลัย เปิดโถ สาธุ ขอให้ดังให้ปังแบบนี้ทุกงานก็แล้วกันเด้อน้องธิดาลาว เอา รายละเอียดอยากเบิ่งคลิปเต็มให้ไปเบิ่งที่ไลฟ์สดเพจของพ่อภูศรีวิไล เจบ่าวลาวก็ตัดจอดออกมาเท่านั้นแหละ มันอาจบ่จะบ่จุใจ ได้เห็นข่าวๆ เรื่องราวจากเจบ่าวลาวแล้วฮีบเข้าไปเบิ่งอยู่เพจของพ่อภูศรีวิไล มันจะเฮ็ดให้พวกเจ้าจุใจ บางคนน้ำตาไหลเลย เอา คลิปนี้ก็ขอฝากฝังเอาไว้ในอ้อมอกอ้อมใจ FC แฟนคลับน้องธิดาลาว ไผมีคำตำหนิติชม ส่งข่าวมาหาเจบ่าวลาวได้ ฝากกดไลค์กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา นอนหลับฝันดี สบายดี